ก่อนพุทธเจ้าสิเกิดมา เขาถกเถียงกันมาถึง 12 ปีแล้ว พวกคนทั้งหลายนั่นน่ะ คือเอิ้นว่าพราหมณ์ บางคนก็ไปถือเอาต้นไม้เป็นเครื่องมงคล เป็นเครื่องปกปักรักษาตัวเอง เป็นตัวเรียกทรัพย์ เป็นเครื่องป้องกันภูตผีปีศาจ เป็นเครื่องป้องกันอันตราย เป็นเครื่องป้องกันเจ็บไข้ได้ป่วย เข้าใจบ่ล่ะบาด บางคนก็ไปถือเอาเสือ เอาช้าง เอาสัตว์ แต่พอได้เข้าใจแน่นี่ ถือก็คือคนถือเอาแข้วหมูตันนั่นแหละเนาะ ถือเอาแข้วหมูตันมาป้องกันปืน ป้องกันโรคภัยไข้เจ็บ ป้องกันสัตว์ร้ายขี้เข็บแมงงอด เห็นบ่ล่ะ แล้วก็ว่าเป็นของดีของขลัง ซั่นนะ บ่คิดพ้อบ่ที่ได้แข้วมัน มันตายได้จั่งใด แม่นบ่ซั่น ไปยิงเอามัน มันตายเด้ ถ้าบ่ตายมันสิได้ มันพาแข้วมันแล่นหนีตัวหาสู ก็จั่งซั่นแหล้ว จะถือเอาแนวมื้อนั้นมาเป็นเครื่องป้องกันตนเอง เป็นเครื่องเฮ็ดให้เกิดลาภสักการะ บางคนก็ถือประเภทเป็นต้นไม้ใหญ่ แม่นบ่ล่ะ บวงสรวงต้นไม้ใหญ่ แล้วก็มีว่ามีผี หรือมีเทวดาศักดิ์สิทธิ์ดลบันดาลนั่นนี่ให้อยู่ต้นไม้นั้นนะ บางคนก็ถือเอาภูเขา บางคนก็ถือเอาดวงดาว นั่นแหละ จั่งซั่นแหละ นั่นแหละคือความเชื่อ ธรรมะของพระพุทธเจ้าผุดขึ้น เทวดาทั้งสี่ทิศ เพราะว่าเทวดากับเทวดาบ่แม่นว่าเขาสิเก่ง เขาสิเลิศเลออีหยังเด้ คนในสี่หมู่บ้าน หรือคนทั้งหลายแหล่เนี่ย เกิดความถกเถียงจนการทะเลาะเบาะแว้งกันเด้ซั่น เกี่ยวกับเรื่องว่าอันใดเป็นมงคล บางคนก็บอกว่าเสียงเป็นมงคล บางคนก็บอกว่ารูปเป็นมงคล เห็นบ่ล่ะ รูปมงคล รูปเป็นของดีเป็นมงคล เสียงเป็นของดีเป็นมงคล ต้นไม้นั่นต้นไม้นี่เป็นของดีเป็นมงคล สัตว์นั่นสัตว์นี่ ไล่ไป โอ้ มันหลายกระดอเนาะ เทพเจ้า พระพรหมเป็นผู้สร้างโลก พระพรหมเป็นผู้ดลบันดาล พระพรหม พระพรหมเป็นนั่นเป็นนี่ก็ว่าไป เกิดความทะเลาะถกเถียงกัน ภุมมเทวดา รุกขเทวดา ประจำอยู่บ้านเมืองใดก็เข้าข้างบ้านเมืองนั่นคือกัน สู้กันคือคนนี่เด้ จักบ่ล่ะ โลกก็เกิดความโกลาหลขึ้น เมื่อพุทธเจ้าตรัสรู้แล้ว เทวดาก็เลยไปถามพุทธเจ้า ไปถามผู้นั้นผู้นี้ก็บ่มีผู้ใดตอบได้ ก็เลยไปถามพระอินทร์ พวกอันผู้ละ รุกขเทวดา ภุมมเทวดานะ พระอินทร์ก็ว่าตอนนี้พุทธเจ้าเกิดขึ้นเต้นั่นได้อยู่ราชคฤห์เด้ คือบ่ไปถามเพิ่น ก็เลยพากันลงไปถามเลยว่าซั่น เทวทูตทั้งสี่ เทวดาทั้งสี่ ธตรัฐะแน่ กุเวนแน่ เฮ็ดให้เชตวันแจ้งสว่างรุ่งเรืองเกิดขึ้น ในค่อนสิแจ้ง ประมาณตี 3 ตี 3 แล่นไปหาตี 4 แจ้งสว่างไสว ก็ถามเรื่องมงคลเนี่ย แต่ว่าพุทธเจ้าก็เทศน์เด้ล่ะ อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง ปฏิรูปเทสวาโสจะ พุทธเจ้าก็เทศน์ให้ฟัง มันเป็นภาษานั้น อย่าคบคนพาล อย่าสนทนากับคนพาลเด้อ นี่แหละคือมงคล ว่าซั่น ให้คบแต่นักปราชญ์บัณฑิต บูชาบุคคลที่ควรบูชา คนที่สร้างประโยชน์เด้อ เฮ็ดตามเพิ่น บูชาแปลว่ายินดีกระทำตามเด้อ บ่แม่นเอาดอกไม้ขึ้นหิ้งพระ บ่แม่นเอาดอกไม้หั่นเหน็บนั่นเหน็บนี่ บ่แม่นเอาดอกไม้ไปขอร้องอ้อนวอน บูชาแปลว่ายินดีกระทำตาม ด้วยความเคารพ เข้าใจบ่ล่ะ บูชาแปลว่าจังซี่ ปฏิรูปเทสวาโสจะ อยู่ในสถานที่หรือประเทศอันสมควร บ่ได้แปลว่าประเทศอเมริกา ประเทศไทย ประเทศลาว บ่ได้แปลว่าประเทศอันอื่นเด้ สถานที่อันสมควร ประเทศนะ แต่ว่าเฮาซุมื้อนี้แปลว่าประเทศนั่นประเทศนี้แม่นบ่ สถานที่ ถ้ามันบ่สมควร หรืออยู่ในสถานที่นั้นๆ บ้านเมืองนั้นๆ นั่นแหละ หมู่บ้านนั้นๆ กุศลไม่เกิด ก็ให้หนีซะ เข้าใจบ่ล่ะ แล้วถ้ามันเกิดแล้วก็อยู่หมู่บ้านนั้นๆ มีผู้นำที่มีศีลมีธรรม พากระทำแต่ความดี กุศลมันเกิดให้อยู่ นั่นแหละ จังซั่น บำรุงเลี้ยงมารดาบิดา เลี้ยงบุตรและภรรยา เคารพบุคคลผู้มีอายุ อย่าทำลาย นี่ก็ยกไว้อย่างหนึ่ง มีอายุนี่เขาซ่อยเหลือตัวเองบ่ได้ แต่ว่ามีอายุอย่างหนึ่ง เรียกว่าวัยวุฒิ เรียกว่าวัยวุฒิอย่างหนึ่ง คุณวุฒิก็อย่างหนึ่ง ถึงเขาสิปากร้ายก็ซ่างเถอะ อย่าไปด่าเขา เขาเฒ่า นี่ก็อย่างหนึ่ง เห็นบ่ นั่นแหล้ว พุทธเพิ่นก็ไล่ไปจนไป ยังล่ะ ตั้งแต่พุทธัสสะโลกธรรมเมหิ จิตตังยัสสะนะกัมปติ อโศกังวิริชังเขมัง จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่ไหว นั่นแหละเป็นมงคลอันสูงสุด นิพพานัสสะสัจฉิกิริยา เอตัมมังคารมุตตมัง นี่มันจบ อย่าว่าล่ะ บุคคลผู้ทำให้แจ้งแล้วซึ่งพระนิพพาน อันเป็นการดับทุกข์ นี่คือมงคลอันสูงสุด พวกท่านทั้งหลายจงนำมงคลนี้ไปกล่าว แน่ ก็จั่งซั่นล่ะ มัน 38 อย่างพุ้นเนาะ เฮาก็จื่อบ่ได้เบิดดอก จื่อได้อยู่แล้วบาลี มันก็ท่องได้อยู่แล้วเนาะ นั่นแหละ